އައިސްބަލަ، އާދެބަލަ. ރަނގަޅު ދެތިން ނޫޑުލްސް ތަށި ގެނެސްބަލަ ނިކަން. ތިހެން އަދި ބުންޏަކަސް އޭނައަކަށް ނޭނގޭނެ. ކީކޭތަ ބުނާނެ؟ އޮޔާ އޭ، ބޮއެ. މި ނޫޑުލްސް ދެންޑެކޯ، ދެންޑެކޯ. ދެކައި، ދެކައި. ދެކައި. އިނގޭނު މި ނޫޑުލްސް މި ދިގުކޮށް ވާލާ ހުންނަނީނު. މި ސްޓިކް ވައްތަރު. ނޫޑުލްސް. ދެކައި، ދެކައި. ދެކައި. އިސަތެ މިހާރު މި އަހަންނާ ތަރުޖަމާނަކު ލާރި ދީގެން މިތަންތަނަށް ވަންނަން ވީ. ބޮލަކަށް ބޮލެއް ގެނެސް މި ތިބެނީ. ކީއްކުރާނީ؟ ތަށިމަތި ބަލަހައްޓަން ދާން. ތިން މީހުންނަށް މިތަން ކޮންޓްރޯލް ކޮށްލެވޭނެ. ހަގީގަތު ކިތައް މީހުން އެބަ އުޅޭ ވަދެން. ބުނާ، ކަލޭވެސް މިކަހަލަ ކަމެއް ފެށީމަ އެނގޭނެ ވާގޮތް. އެމީހުން ވެސް ހާދަ ވިސްނާފަ އިސާ ފައިސާ ގޮތުން ވެސް ކިހާ ބެލުމެއް ބަލާނެ މިކަހަލަ ކަންތައް. މައްސަލަޔަކީ ބުނަން ޒާހިދު މެނޭޖްމަންޓެއް، އެޑްމިނިސްޓްރޭޝަން. އެހެން ކަންތައްތައް ވެސް ހަމަ ބެލޭހެން މިކަންކަމުގެ ފެންވަރު ވެސް ބަލަންވީ. ނޫންތަ ޒާހިދު؟ ތީ ދެން އިސޭ ޚިޔާލުތަ ދޯ؟ ކޮންމެހެން އިސޭ ޚިޔާލަކަށް އެމީހުން ތާއީދު ކުރާކަށް ނުޖެހޭނެ. ތިވެސް ތެދެއް. އޭ އިސާ. މިހާރު ނޫޑުލްސްއޭ ބުނީމަ އެނގޭނެ ނޫޑުލްސް ދެން އެއާއެކީ ކާނެ އެއްޗެއްގެ ވާހަކަ. މި ކަރީ ދެކައި. ކަރީ؟ ކަރީ. އަނެއްކާވެސް ގެންނަން ވީނު. މި ޓޮމާޓޯ. އެ އޮޔާ ދަންނަވާ ޓޮމާޓޯ. ސެލެޑް. ސެލެޑެއް؟ ސެލެޑް ތިބޭ. އެމީހުން ކިޔާނެ އެހެން ނަމަކުންނޭ. ސެލެޑް ޓޮމާޓޯ ބުނީމަ، ޓޮމާޓޯ ބުނީމަ އެނގޭނެ. އޮޔާ ދަންނަވާ. ސެލެޑް. ތީ ހުންނަ ގޯސް އެއްޗެއް ކިޔާނީ އިސާ ބަޑަ ބަސްބަހާ ވަސްނަމާނެގެ. ކީއްކުރާނީ؟ އޭނައަކަށް ނޭނގޭނެ މަ ކިޔާ އެއްޗެއް، މަށަކަށް އޭނަ ކިޔާ އެއްޗެއް ނޭނގެ، ހަމަ އެއްވަރެއް ނުވާނެ. އޭ، މަށަށް ހީވޭ އެއްކަލަ މުހައްމާގެ އަބްލޯ އާފިޔާ ރަނގަޅަށް ބޮނޑިދަށަށް ލައިފި ހިނގޭ. ކޮއްކޮ. ދެރަކަމެއް ތީ އިސާ. އޭ، ބިސްގަނޑު ކީކޭތޭ ކިޔަނީ؟ ރަނގަޅު ދެ ބިސްގަނޑު. ބިއްތަރަ ޓައްޕަ. ބިއްތަރަ ޓައްޕަ، ބިއްތަރަ ޓައްޕަ. ދެކައި، ދެކައި. ސިލޯނުގެ ތަނަކަށްތަ ވަދެ މިއުޅެނީ އިސާ. ކީއްކުރާނީ ޒާހިދު މިހިރީ ދެން. މިހާރު ކޮބާ ސިލޯނެއް މާލެއެއް ވަކި ތަފާތެއް ނެތެއްނު. މަބުނީ ބުނަންތަ؟ މުހައްމާގެ އަބްލޯ އާފިޔާ މަށަށް ހީވަނީ ރަނގަޅަށް ބޮނޑިދަށަށް ލައިފިހެންނޭ. ތީ ދެން ކިހާ ދެރަކަމެއް އިސާ. އަހަރެން މި ދައްކާ ވާހަކަ ވެސް އަހާލަބަ ނިކަން. ކިޔާބަ. އަޑު އަހަންމެ. ވަތަރެއް. ވަތަރެއް ދެންނަވާ. މި ތޭ ވަތަރެއް. އޭ އީސާ، ތިޔަ އަޖާއިބެއްކަހަ ކަމެކޭ. ތިޔަށްވުރެ ދުރުގަ ހުރެގެން ތިސް ތައްތަރު ނޭތުރެނީ ތޭނެ. އެއީ އެމީހުން އަސް މާ ކަލޭގެ ކޮނޑުމައްޗަށް ވެއްޓިގެން ތި އޮންނަނީ. އުފާވާ ކަމެކޭ މީ. ކޮރިވެސް އަރާވި. ނުވާނެ ދޯ. މި ދިމާވި ކަމަކަށް. ކިޔާބެ. އީސާ. ބުނާ. މިހާރު ދެން ރަނގަޅު މަސައްކަތެއް އަލުން ދެވެން ވެގެން ފަރަމާ ހިނގާބަލަ. ވޯކްޝޮޕެއް ހިންގާލާ. ރަނގަޅު ކަމެއް ތީ. އަނެއްކާވެސް ބޭރުން ތޯއްޗެއް މީހުން ގެންނަން ޖެހެނީ އެކޯ ދޯ؟ ގެންނަވީމަ ގެންނާނެ ދެން. އަހާ، ތިވެސް ގޮތެއް. ދެމަހެއްހާ ދުވަހު މަސައްކަތް ކޮށްލާފަ އެމީހުންނާ ތަން ހަވާލުކޮށްފަ ދެން އަހަރުމެންނަށް މަހަކު ހާހެއްވަރު ދިނީމަ އެއޮތީ ނިމިފައެއްނު ދޯ؟ އެހެން ކަމަކަށް ނުދާނެ އީސާ. އެއްގޮތަސް ތިގޮތެއް ކަމަކު ނުދާނެ. ކޮން ކަމުނުދާކަށްތަ ޒާހިދު؟ އަހަރުމެންނަށް އޮންނާނީ ނަނު. ކަލޭގެ ފިހާރައެއް ވަނީ ކިހިނެއް؟ ދޯނި ބަންނަން ދިޔަ މީހާއަށް ވީ ކިހިނެއް؟ އޭ؟ އެކަކު އެ އައީ މީހަކާ އިނދެ ދަރިއަކު ދީފަ. ދޯނިގަނޑު ވެސް އެމީހާއަށް ދީފަ. އަނެކަކު މިހިރީ އެންމެ ފަހުން އުޅޭ ނޫޅޭ ގޮތްވެސް ބަލަން ފަހަތުން އައިސް. މިކަހަލަ މީހުންނަށް ދެން 80 މަސައްކަތް ފެށިޔަސް ޖެހެނީ ހަމަ އެއްތާކުން. ޒާހިދު، ފިހާރަވެސް ހިންގާ މީހުން ހިންގައޭ. ތިޔަސް މުޅިއަކުން ދޮގެއްނު. އޭ އީސާ، ކޮބާ ދެން މިހާރު މި ދުފާ އެއްޗީގެ ވާހަކަ ބުނަންވީނު؟ ލާ އިލާހަ އިއްލައްލާހް، ކީކޭ ބާ ތިޔަ ބުނާނީ؟ ޕުވަކު، ޕުވަކު. ބީޓަލްތަކެއް އެ އިނގިރޭސި ބަހެއް ދޯ؟ އިނގިރޭސި ބަހެއް. ޕުވަކޭ ބުލަސް، ބުލަސް. އާވ، އާވ. ޕުވަކޭ ބުނެފަ ދެން ފަތްގަނޑު ދައްކާ. ބުލަތް. ދުފާ، ދުފާ. އޮޔާ ދަންނަވާ ދުފާ. މި ދެރޭ އަނގައިން ވެސް މާ ބޮޑަކަށް ނުބުނޭ. އަނގަޔަކުން ނުބުނާނު؟ ނޭނގެންޏާ ދެން ނޭނގޭ ބުނަން. ގާގަ ކޭތުން ވިޔަ މީހުން ކަމަކީ. ދެން ކޮންމެ ދައްކާނެ ކަން އީސާ މި ދެން މިއޮތީ މި ބޮނޑި ދަށު ލާފަ. ދެން ދުވަހަކު ވިސްނާލާފަ. އެހެން ތަނަކަށް އަހަރުމެން ދިވެހިން ތިބޭ ތަނަކަށް ވަންނާނެ. އޭ އީސާ. ހޯދަންވީނު ކޮންމެސް ގޯއްޗެއް ބެންކަކަށް ދައްކަން. ޒާހިދު ހެޔޮ ނުވާނެ. ކަލޭ އަހަރެން ތިފާޑުގެ ކަންތައްތައް ކުރުވަން މަ ލައްވާ ނޫޅޭ. އީސާ. ކަލޭ ވެސް ހާދަ ޚިޔާލު ތަފާތު ވެއްޖެ ދޯ މިހާރު ދެން. މިއޮތީނު ފަސް އިނގިލި ބަޔާބެ. މަށަށް އެބަ އެނގޭ ކަލެއަށް ލޯނެއް ލިބިއްޖިއްޔާ އިތުރު ކާރެއް ކަލޭ ގަންނާނެ. ދެއަނބެއް މީހަކާ އިންނާނެ. އެމީހާއަށް ގެއެއް އަޅާދޭން. އެހެން ވާނީ. ކަލޭ އެކަންޏެއް ނޫނޭ. މަގޭ ވެސް ހަމަ ހާލަތު ހުރީ މިކަހަލަ ގޮތަކަށޭ. ކޮބާ އަހަރެން ދުއްވަން މިއުޅޭ ދޯނިތަ؟ ހަމަ އެއްތާކު ޖެހޭނެ. އޭ އީސާ ބުނާ. ތީގެ މާނައަކީ ދެން މިހާރު ދެން އަހަރެމެން ދެމީހުންގެ ހިއްސާވެގެން ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތީއޭ، އެހެންނު؟ އެހެނެއްނު. އޭ ކޮއްކޮ، ހިސާބު ނިންމާލަންވީއެއްނު. ތިހެން ބުނެގެން ނޭނގޭނެ. ކީކޭ؟ ހިސާބު ދެންޑެކޮ. ދެންޑެކޮ. އޭ، އޮޔާ، ހިސާބު ދެންޑެކޮ. އެހެން ވާނެ. ދެންޑެކޮ އެ ރަނގަޅުވާނެ ހުރި. ދެން ބުނަންތަ؟ ދެން ވެސް ކަލޭގެ އަންހެނުން ބައިވެރި ކޮށްގެން ދެވެރިން މަސްކެއްކުމުގެ ވިޔަފާރި އަނެއްކާވެސް ފަށަމާ ހިނގާ. ބޭނުންވަނީ ލާރިއެއްނު. ތަޖުރިބާ ހުރި ލާރި ލިބޭނެ މަސައްކަތެއް މީ. އެ މަސައްކަތް އަހަރެން ހުއްޓާލީ ވެސް އީސަ. އެހެން ރަނގަޅު. އޭރު ހިތާވި އާފިޔާ ބުނެގެން. ކަލޭ ދެން މިހާރު ހާދަ ފީކަޅާ ވެއްޖެ ދޯ އީސަ. ތިހެން ވާން ވެއްޖިއްޔާ އަހަރެމެން ދެމީހުން މެދުގަ އޮތް ކުރީގެ އެކުވެރިކަން ވެސް ދެން މިހާރު. އެކަމަކު، މިހެން އަދި ޚިޔާލު ފާޅުކޮށްލުމަކުން އަންނަންވީ ބަދަލެއް ނޫން. އެހެން ވާނެ. އެހެންވިއްޔާ ފިހާރަ ދެވެރިންނަށް ރަނގަޅު ކުރެވިދާނެތާ. ހިނގާބަލަ ރަނގަޅު ކުރެވޭތޯ ބަލަމާ ދޯ. މަށަކަށް ހިއެއްނުވޭ އީސައާ ގުޅިގެން ފިހާރައެއްވެސް ރަނގަޅު ކުރެވޭނެހެނެއް. ވަރަށް ޚިޔާލު ތަފާތު މިހާރު އީސަ. އީސާ، މި ބިލުގަ މިއޮތީ 50 ރުފިޔާ، ކަލޭ ތި ދިނީ 100 ރުފިޔާ. އެނގޭނެއްނު އޭނީ އަހަރެން މި ލާރި ގެންގުޅޭ މީހެއްކަން. އާ، އަވަހަށް ދަމާ ހިނގާ. ކަލޭގެ އަތްމަތި ހުސް ނުވަނީސް ދާން ވާނެ މިތަނުން. މިތަނުން. މާ ދަނީ އިނގޭ. ބޮހަމަ އިސްތޫޒި. އާ، ބޮހަމަ އިސްތޫޒި. އާ، ޝުކުރު އަދާ ކުރުން ދޯ. ނޭނގޭ މަ. އޭ، ކޯޗި ތި ބާވާ ތިޔަނަނީ؟ މީ މަގޭ ކާޑެއް. އެޔޯ. އެނގޭނެ ނޭނގޭ. ކާކުބާ؟ ފަހަރުގަ ޒާހިދަށް ވެސް ވެދާނެ. ހުޅުވޭނީ މޫނުގަވެސް ފުއްކޮޅެއް ޖަހާލަން. އެހެން ނޫނީ، އާ، މިހާރު ރަނގަޅު. ނިދި ފާޑެއް ނެތެއްނު މޫނަކު މިހާރު. އަހާ، އީސާ ކަލޭތަ؟ ކާކު ދެން އުޅޭނީ؟ ކާކުހެން ހީވަނީ އުޅޭނީ؟ ޒާހިދުތަ؟ ވަދެ، ވަދެ. ސާބަސް. މިއޮތީ މި ކޮޓަރި. މާހިދު ނޫން ކާކު މި ކޮޓަރީގަ ދެން އޮންނާނީ؟ ކާކާ ދެން އާފިޔާ ވާހަކަ ދެއްކީ؟ އަހަރެމެން ކަހަލަ އެކަނިވެރިން އަމިއްލައަކަށް ނޫންތަ ވާހަކަ ދައްކާނީ؟ ދެން މިއޮތީ މިސޮރު މާހިދު. އެސޮރާ ވާހަކަ ދެއްކޭނީ ހޭލާ އޮންނަމެއްނު. ކޮންތާކު ގޮއްސަ ތިއީ؟ ކީއްތަވީ؟ މާބޮޑަށް ހެދިލާފަ ހުރިހެން ހީވާތީ. އެހެން ހީވީ ހަމަ. ފުރަން ކައިރިވެފަ އޮތީމަ އެ މުދާ އަގުހެޔޮކޮށް ވިއްކާކަމަށް ބުނާ ބާޒާރަށް ޖައްސާލާ މިއީ. މިގޭ މީހުންނާއެކު. އައިސް ޖައްސާލިތަނުން ނިދިފަ އޮއްވާ އީސަ ތި ގޮވީ. އެކަމަކު ނިދާފަ ހުރި ވައްތަރެއް ނުޖަހައޭ. ބުނަންތަ؟ އަސްލުވެސް އަހަރެން ހީކުރީ ޒާހިދު އައީ ކަމަށް. އެހެންވެ މޫނު ރީތިކޮށްލަން ހަދައިގެން އެ ލަސްވީވެސް. އަދެދެދެ. އަދިވެސް ޒާހިދަށް ތުއި ދައްކަން ދޯ ބޭނުންވަނީ؟ އަހަރެމެން. ކޮންމެ ގޮތެއްވެސް ދަރިފުޅު ބައްޕަ ވިއްޔަ. އެހެންވިއްޔާ ދެން އަހަރެން ދަނީ. ކީއްތަވީ؟ އަހަންނަށް މި ގަޑި ރަނގަޅު ނޫންހެން ހީވާތީ. މިހާރު ދެން ތި ހީކުރަނީ އަހަރެން ޒާހިދަށް އޯޑަރެއް ދީގެން ހުރެ ތައްޔާރުވި ކަމަށްތަ؟ އީސާ، ކަލޭ ގާތަކު ނޫންތަ އަހަރެން ބުނީ ޒާހިދު ގާތު ދަރިފުޅު ދެކެލަން އައިސްދޭށޭ ބުނެދޭށޭ. އެނޫން ގޮތަކަށް އަހަރެން އެކަކު ގާތު އެއްވާހަކަވެސް ނުބުނަން. ދެން އެންމެ ރަނގަޅޭ. އީސާ، ކިތަންމެ ބުންޏަސް އަހަރެންގެވެސް މިއޮތީ ދަރިއެއް. އެސޮރުގެ ބައްޕަ ދުނިޔޭގަ ނެތީކީ ނޫން. ފަގީރީކީ ނޫން. ގެދޮރު ނެތީކީ ނޫން. ހިތަށް އަރާ ހަމަ ދާގޮތަށް ގޮސް ސަމީރާ މިކުއްޖާފުޅުގެ ހަގީގަތް ކިޔައިދީފާނަމޭ. އެކަމަކު އޭރުން ވެސް އަހަރެން ވިޔާނުދާ ގޯސް މީހަކު ނުހުންނާނެ. ކީއްތަ ވާނީ އެއްފަހަރު ނަމަވެސް އެ ދަރިފުޅު އުރާލާ އެސޮރު ލައްވާ ބައްޕާއޭ ބުނެލުވަން އައްޔާ. އަހަންނަށް ހީވަނީ މީހަކު ކިތަންމެ އަދި ނުރުހުނަކަސް އަންނަން ޖެހޭނެހެން. އެކަމަކު މައިން އަބަދުވެސް ތުއްތު ކުދިންނަށް ކުރާ އިހާނެތި ކަންކަމުގެ ވާހަކަ ދައްކާނެ. މި ކުއްޖާފުޅަށް ޒާހިދު އެހެން ހެދުމުގެ ކޮން ހައްގެއް އޭނައަށް އޮތީ؟ އަހަރެން ތި ވާހަކަ މާދަމާ ޒާހިދު ގާތު ދައްކާނަން. އީސާ، އަހަރެމެން މިހެން ހެވި ދިލިގެން ތިބެ މޫނުގެ ކުލަވަރު ދެއްކިޔަސް އަހަރެމެންގެ ދިރިއުޅުން ހާދަ ހިތްދައްޗޭ. ހާދަ އެކަނިވެރިއޭ. އަހަރެމެންނަކީ މުސްލިމުންނަށް ނުވާނަމަ، އަހަރެމެންގެ ހިތުގަ އީމާންތެރިކަމެއް ނެތްނަމަ، މިކަހަލަ އެތައް އެކަނިވެރި އަންހެނުންގެ އަމިއްލަ މަރުގެ އެތައް ޚަބަރެއް އަބަދުވެސް އިވި އިވި ކަލޭމެންނަށް ހުރީސް. ތިގޮތް އޮތީ ހަމަ އަހަރެމެންނަށްވެސް. ވަރިހަމަ އަހަރެން މީ ނުބައި މީހެކޭ ބުންޏަސް، ޒާހިދު އަހަރެން ފުރުވަން ކުރީ މިގެއަށް ނައިސްޔާ ދުވަހަކުވެސް ޒާހިދު ހިތުން ނުފިލާވަރަށް ރޮއްވާލާނަން. މިހާރުވެސް އެތިބަ މާޖިދާ ހާޝިމް ނުތިބޭނަމަ މިކަން ފަޅާއަރުވާލީމުސް. އެކުދިންދެކެ ލޯބި ވެވޭތީ، އެކުދިންގެ މުސްތަޤްބަލް ހަލާކުވެދާނެތީ، އެކުދިންނަށް ބަލާލާ ތަންކޮޅެއް މީ. އާފިޔާ، ކަލޭ ފުރަންވީމަ އަންގާ އެއްޗެއް އިނގޭ. އަހަރެން އަންނާނަން އޮޑިއެއް ލާންވެސް. އޭ، އަހަންނަށް މަންމަގެ އަބްދުﷲ ސިޓީއެއް ޕޯސްޓް ކޮށްލަދީފާނަންތަ؟ މިހާރު އަނެއްކާ؟ އެ ދެން އޭނަވެސް ސިޓީއެއް ފޮނުވީމަ އެއްރަށު ކުދިން ވިއްޔަ ފޮނުވަން ޖެހޭނެއްނު. ތިޔޭ އާފިޔާ ކަލޭގެ ދެރަ ތަންކޮޅަކީ. ނިކަން ދުވާ މީހަކު ފަހަތުން ދުވެބަލަ. ހައްތާވެސް ތިއުޅެނީ މަތިން ބައިން ޖެހިގެން. ކީއްތަވާނީ މަށާވެސް ދޭންބަން އިންނަ. މާމާ، ބައްޕަ ވަރަށް ސަކަރާތޭ. ކީއްތަވީ؟ ބަންދު ދުވަސްތައް މިވަރަށް އައިސް ދާއިރުވެސް ދުވަހަކުވެސް ބައްޕަ އަހަރުމެން ގޮވައިގެން ދަތުރަކު ނުދާނެ. ބައްޕަ ގާތު ބުނާނަ މީނަ ހުކުރު ދުވަހު ދަތުރެއް ރާވަދެއްވާނެ. އޭރުން ފަހަރެއްގަ ރާވަދެއްވަފާނެ. މާމަ ނުދެނަހުރިން ބައްޕަ ދުވަހަކުވެސް ހުކުރު އެޅޭ ގޮތަށް ތާކަށް ދިޔަ ކަމެއް. އަމްދުން އަދި ހުކުރު ދުވަހު ހެނދުނު ފުރައިގެން ގޮސް. މާމަ ކުޑައިރު ބައްޕައަށް އަބަދުވެސް މަނާކުރާ ކަމެއް އެއީ. ކީއްތަ ވާނީ މާމަ؟ ސުބުހާނަﷲ، ކީއްހޭ ވާނީ؟ މާމަވެސް މިހެން އުޅޭއިރުވެސް ބަލަން ހުކުރު ވަގުތަށް މަސައްކަތް ހުއްޓާލާފަ ނަމާދުކޮށްލާގެން އެވަގުތު ހެޔޮއެއްޗެތި ކިޔަވާލަން އިނދެވޭތޯ. ދަރިފުޅު ބަލާބަލަ، ހުކުރު ދުވަހު މެންދުރު ކުރިން މަސްވެރިންނެއްވެސް މަހަކަށް ނުދާނެ. އަދިވެސް ވާގޮތެއް ނުބުނެދެމެއްނު. ހާޝިމް! ހާޝިމް! އޯއި! ހާޝިމް! މީނީ ސައިބޯންށޭ. މަންމަ ނުބުނަންތަ އަލްބަމާ ފޮޓޯތަކާ ނުކުޅެހެރެކޭ؟ އެ؟ އޭ، އޭ، މަންމަ. ތި އަލްބަމްތަ؟ ދައްކާމެ. ދައްކާ މަންމަ އެއްޗެއް ދައްކާލަން. ކީއްވެ މަންމަ ނުކުޅޭށޭ ބުނީމަ ކޫނީ؟ ހާދަހާ މިހާރު ހާޝިމް ވެސް ބުނާ ބަސް ނާހައޭ ދޯ؟ ދައްކާ މަންމަ. ތީގަ އިންނާނެ އަހަންނާ ބޭބެއާ ކުޑައިރުގެ ފޮޓޯ. ދައްކާ މަންމަ. ދައްކާ އިނގޭ. އާ. އަދިވެސް މަންމަ ކުރި ސުވާލަކަށް ޖަވާބެއް ނުދެވޭނު. މަންމަ މިއޮތީނު. ބަލާބަ. މިއޮތީނު. މި ފޮޓޯއާ މާހިދު ކޮއްކޮ ވަރަށް ވައްތަރު. ވަރަށް ލޯބި. އަހަންނަށް ވުރެވެސް ބޭބެއާ ވައްތަރީ އޭނަ. ތެދެއް، ކިހާ ވައްތަރު. ނުލާހިކު މޮޓާ މޮޓާކޮށް އެ މާހިދުވެސް އިންނަނީ. އެހެންވެތޯއްޗެއް. މާމައަކަށް ވައްތަރެއް ނޫން. އަޅާ ނުލާ. އަޅާ ނުލާ. އެހެންތެއް ނުވާނު. އަހަންނާ ބޭބެއާ ފޮޓޯ ބަލަން ތިއްބާ ވިއްޔާ އައީވެސް. ނުލާހިކު ވައްތަރު. އަދި ބޭބެ އަހަންނާ ބުނަން ވެސް ބުނި. މާހިދު ބޭބެއާ ހާދަ ވައްތަރޭ. ހާދަ ލޯތްބޭ މަންމާ. ވަރިހަމަ މާމަޔަކަށް ވައްތަރެއް ނޫން. މާމަޔަށް ހީވަނީ އެހާ މޮޓަ މޮޓަކޮށް ލޯބި ލޯބިކޮށް އިންނާތީ ހީވާ ގޮތެއް. އަޅާ ނުލާ ދަރިފުޅާ. މަންމަގެ ބަސް އަހައިގެން އަލްބަމް ނުބެލިނަމަކަ ދަރިފުޅަކަށް ތިހެން ނުބުނެވުނީހެއްނު. މިދަނީ މޫދަށް ދާންވެގެން އިނގޭ މަންމާ. ހުކުރަށް ނުދަންޏާ މޫދަށް ގޮސްގެން ނުވާނެ މިއަދަކު. އަހަރުމެން ހާޝިމްމެން ގޮވައިގެން ގޮސް ހުކުރު ވަގުތު މޫދުގަ ތިބެނީކީ ނޫނެއްނު. މިދުވަސްވަރު މޫދުގަ ހާދަ ބޮޑެތި ހިތާމަވެރި ކުއްލި މަރުތަކެކޭ މި ހިނގަނީ. އަންނާނަމޭ މަންމާ އިނގޭ. އަންނާނަ. ހުކުރު ދާން އަންނާނަ. މިރޭ މިއަދު ހުކުރު ދާން. މިހާރު އެބުނާ އާފިޔާ ފުރައިފިތަ؟ އަހާ ގޮތުން ހީވަނީ އަހަރެންހެން އާފިޔާ މި މާލެ ގެނެސްގެން މިއުޅެނީ. ކީއްވެތަ އަހަރެން އާމަ އޭނައެއް މިގެއަށް ނާންނަނީކީ؟ އަނެއްކާވެސް އަހައިފި. މަށަށްތަ އެނގެނީ؟ އަދިވެސް އަހަރެން ކެތްކުރާނަން. ކެތްކުރާނަން. އަހަރެންގެ ހިތް ކުރިންވެސް އަދި މިހާރުވެސް އެބުނަނީ ހަމަ ރަނގަޅަށް. ޒާހިދު އެހެރީ އާފިޔާއާ އިނދެގެން. މަންމަޔަށްވެސް އީސަޔަށްވެސް މިކަން ހަމަ ރަނގަޅަށް އެނގޭނެ. މި ބުނީނު ހަމަ އެނގޭނެ. ހަމަ އެނގޭނެ. ހަމަ އެންމެންނަށްވެސް އެނގޭނެ. ހިތަށް އެރިހާ އެއްޗެއް ކިޔާ، ފެންނަހާ ގޮތެއް ހަދާ، ސަމީރާ ބުނެފިއްޔާ ކޮންމެ އެއްޗަކީ ވެސް އެއީ. އާ، މި ނުވާނެ ދޮގަކަށް. ކިތަންމެ ފޮރުވަން އުޅުނަސް މިއަށްވުރެސް ބޮޑަށް ފަޅާއަރާނެ. މަވެސް ބަލާނަން ކެއްކޮށްލެވޭތޯ. ފަޅާއަރާ އެއްޗެއް ފަޅާއަރާފާނު. މަށަށް ކީއް؟ މަށަކަށް ތިޔަ ސަމީރާއެއްވެސް ނޫން. އެހެން މީހަކު ނަމަ މިއޮއް ބޮޑު ގޯތި ދެމަފިރިން އިންޑިއާއަށް ދިޔާމަ މިބެލީ މަށެއްނު. އެހެންކަމުންވެސް ދިން ރީތި ނަމެއް ނެތް. މަވީ މިގޭގަ ނާޗަރަނގީ ކުޅުވި މީހަކަށް. ދައްތަ ކޮބާތަ؟ ސަމީރާވެސް މީހަކު ނެތީތަ؟ ނޫޅެ ހިނގާދާނެތަ؟ މަށާ ދިމާލަށް އެއްޗިހި ކިޔަން ވެސް އޭނަ ހުންނަން ބޭނުންވާނެ. ވެއްޖެ ތި ފަރާތުގަ. ކޮޓަރިއަކު ނެތްތަ؟ އާދެ، ހާދަ ވަރެއް ތި އަރުވާލީ. ވަރުނާރައެއްވެސް ނުހުންނާނެ އީސާ. މާލެ އައި ފަހުން ވެސް މިވީ ދުވަސްތަކުގަ ދުވަހެއް ނުދާނެ މަށާ ދިމާލަށް ކޮންމެސް ސިފައެއްގެ އެއްޗިހިތަކެއް ނުކިޔާނެ. ނޫނޭ، ދައްތަވެސް ކެތްގަދަ އިނގޭ އެހެންވިއްޔާ. ކޮންމެ ރާގެއް ލާފަ ނަމަވެސް ތި ބުނެވުނީ ރަނގަޅު ވާހަކައެއް. މިފަހަރު އަދި އައިފަހުން އެ އާފިޔާއަކުން އަދިއެއް ނައްޓެއް ނުލާ. ކީއްވެތަ އޭނަ މަށާ ދިމާލަށް އެ ހުރިހާ އެއްޗެއް އެ ކިޔަނީ؟ ޒާހިދަށް އޭނަ ބާލަންވާ ހުރިހާ ރުޅިއެއް މަށަށްތަ ބާލަން ޖެހެނީ؟ ވަރަށް ފޫހިވޭ. މިހިރަ އަންނަނީއެއްނު ސަމީރާވެސް. އީސާ، ކަލޭމެން ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. އަހަރެން ނޫޅެން އީސަޔަކާވެސް ވާހަކަ ދައްކާ ހިތަކުންނެއް. ކީއްތަ ވީ އަނެއްކާ؟ ސަމާސާކޮށް ގާތްކޮށް މިޒަމާނުގެ އެކަކާއެކުވެސް އުޅޭނެ ކަމެއް ނެތް. ކިހިނެއްތަ ވީ؟ މުނާފިގުކަން ބޮޑީ. ދޮގު ހެދުމާ އޮޅުވާލުމުގަވެސް ކުޅަދާނައީ. ތި ދައްކަނީ ދެން ކާކުގެ ވާހަކައެއް؟ މަގޭ؟ މި ދައްކަނީ. މި ދައްކަނީ ތި އީސަޔާ އަހަރެންގެ މީދަ މާދައިތަޔާ އޭނަގެ ދަރިފުޅުގެ ވާހަކަ. ތި ހުރިހާ ވާހަކައެއް ނުދައްކާ އަނެއްކާވެސް މިގެއިން ދާށޭ ބުނެބަލަ. މަ ގެނެސްފަ އިން މީހެއް ނަމަ މިހާރު ފޮނުވާލާފީމުސް. ތި ނިމުނީ، ތި ނިމުނީ. އައްދެ، އެހެންތަ؟ ހިންޏެއް ނާދޭ މިހާރު އީސަ ދައްކާ ވާހަކަޔަކަށް. އެއް. އަހަންނަށް ރަނގަޅީ އީސަވެސް ދެން މިގެޔަށް ގިނަގިނައިން ނައްޔަ. އީސަ ދެކެވެސް އަހަރެން ވަރަށް ފޫހިވެއްޖެ މިހާރު. އެހެންތަ؟ އާ، ދެން ކުރާނެ ކަމެއް؟ މީހެއްގެ ގެދޮރަށް ވަދެވޭނީ އެމީހެއްގެ އިޒުނަޔާ ހުއްދަ ލިބިގެން. އެމީހަކު ހުއްދަ ދިން ހިސާބަކަށް. ކިޔާނެ އެއްޗެއް ކިޔަސް، ހީކުރާނެ އެއްޗެއް ހީކުރިޔަސް ވަރިހަމަ. އަހަރެންގެ ހިތުގަ އީސަޔާމެދު އޮތްގޮތްވެސް ސާފު ބަހުން މި ބުނެލަދިނީ. ކޮންމެހެން ފޮރުވުމުގެ ބޭނުމެއް ނެތެއްނު. އާ، ދެން ކުރާނެ ކަމެއް ނެތްތާ ދޯ. ދައްތާ، ދެން ވަރަށް ދެރަ އިނގޭ. ދެން ދަނީއޭ. ސަމީރާ ދަނީ. ވަރިހަމޭ. މީ ކޮންމެ ގޮލަޔަކުވެސް ހީކުރަނީ މިމީހުން ހަދާހާ ދޮގެއްގަ ދައްކާހާ ވާހަކައެއް ގަބޫލުކޮށްގެން ނަށަން ތިބޭނެ ކަމަށް. އާފިޔާގެ ދަރިފުޅު އެންމެން ސިއްރުކޮށްގެން ތިބެބަލަ ނިކަން. ތި ސިއްރެއްވެސް އަދި ފަޅާއަރާނެ. ފަޅާއަރާ ދުވަހަކުން ހުންނާނެ ކަންކަން. މިހާރު ދެން ފިހާރަ ހުޅުވައިގެން އިނުމުގެ ބޭނުމެއް ނެތް. ކޮންމެސް އެހެން މަސައްކަތަކާ ކުރިމަތިލާންވޭ. އަދި ދެން 12 ވެއްޖިއްޔާ މި ފިހާރަ ދޮރަށް މީހަކަށް ފަސޭހަ ނާދެވޭނެ. ހަލޯ. ހަލޯ. ނޭގާގަނޑު ޝޮޕުން ޒާހިދު. ޒާހިދު، ކޮން އިރެއް މިހާރު ފޯނު ކުރާތާ؟ މިރޭ އަދި ކިރިޔާ ތި ހުޅުވީ ދޯ؟ ކޮންތާކު؟ އީސަ ނޫޅޭތަ؟ ކޮން ހުވަމެއް ތިޔަނީ؟ އަދަ. ހަގީގަތުގަ ހަމަ ތިޔަ އީސަ ހޯދަންތަ ތި ގުޅާލީ؟ ވީގޮތަކީ، ހަމަ ޒާހިދާ ވާހަކަ ދައްކާލާ ހިތުން މި ގުޅާލީ. މިއެއްނު އަހަރުމެންނަށް ގުޅޭނެ ގޮތަކީ. ކީކޭ؟ މިއަށްވުރެ އިތުރު ގޮތަކަށް ބައްދަލުވާން ބޭނުންތަ؟ ލައްބަ. ޔަގީން؟ އާ. ހަމަ ރަނގަޅަށްތަ ތިބުނީ؟ އާއި. ކީއްތަވީ؟ ޚިޔާލު ބަދަލުވީތަ އަނެއްކާ؟ ނޫނެކޭ. ސަމާސަ ކަނޑާފައޭ މި ބުނީ. ބުނަންތަ؟ ވަރަށް ރީތިކޮށް ނަލަހެދިގެންތަ ތީނީ؟ ކީއްތަވީ؟ ބުނެބަލަ. ކީއްކުރަން؟ ކީއްކުރަން؟ ހިނގާ ފަންނާނީ ޝޯއަށް ދަމާ. އެތަން ބަލަން އަންނަ. ހިނގާ ދަމާ ދޯ. ދެން މާނަމާ ގޯސްކޮށްލީތަ ދޯ ތި؟ އެ ހީވަނީ އީސަ އައިހެން. މަޑުކޮށްލަވައްޗޭ. ކީކޭ ޒާހިދު؟ އެ ކާކު؟ އެ ބައްޕަ. އަހަރެންގެ ސަލާންގެ. ހިނގައްޖެ. އަހާލި ޒާހިދު ދޯއޭ ވެސް. އޭ. ބުނަންތަ؟ އީސަ ހޯދައިގެން އީސަ ވެސް ތައްޔާރު ކުރުވާ. މަހަރާ ސަމީރާ ވެސް ދާނަން. އާފިޔާ ނުގެންދަވާނަންތޯ އަނެއްކާ؟ ތި ދެން އީސަގެ ކަމެއްތާ ދޯ، މަގޭ ކަމެއް ނޫން ތި. ތެދެއް. ނަން އީސަޔަށް ހުރިހާ ކަމެއް. މިހާރުވެސް އެހެންނު. އޭ. ލައްބަ. މަ ވާހަކައެއް އަހާލިއްޔާ ރުޅިއަންނާނަންތަ؟ ޒާހިދު ވާހަކައެއް އަހައިގެން އަޅުގަނޑު ރުޅިއަންނަ. ހަމަ އެހާ އިތުބާރެއް އޮތް. ޔަގީންތަ؟ ހަމަ ސާފު ސީދާ ތެދުބަހުން ބުނެބަލަ. އީސަ ދެކެ ޚަދީޖާ ކިހާވަރަކަށް ލޯބިވާ؟ ދެން ލޯތްބެއް ނުވޭ އީސަ ދެކެ. ދެން ކީއްވެ އީސައާ އިނީ؟ ނޭނގެ ދެން އަހަންނަކަށް. އީސަ އެހެން ހަރުކަށިކޮށް ވާހަކަ ދައްކާލީމަ ވަރަށް ދެރަވޭ. އީސަ ދެރަވެފަ ހުރިތަން ފެނުނީމަވެސް ދެރަވޭ. ކޮބާ މިރޭ ދެން ދާނަންތަ؟ މިރޭ ދޯ؟ ހީވަނީ މިރޭވެސް ވާރޭ ވެހޭނެ. ތީ ދެން ކޮން ވާހަކައެއް؟ ދަންޏާ ދަމާ ހިނގާ، ނުދަންޏާ ނުދާނަމޭ ބުނޭ. އޭރުން ދެން. ނުދާނަން. އެހެން ރެޔަކުން. އެހެން ރެޔަކުން ޝޯއެއް ދާނީ. އޭ ޒާހިދު، ހިނގާ ޕިކްނިކް ދަތުރެއް ރާވާލަމާ. އަންނަ ހުކުރު ދުވަސް ވެސް ރަނގަޅުވާނެ. ހުކުރު ދުވަސް ނޫން އެހެން ދުވަހެއް ކަނޑައަޅާ. ކީއްތަވީ؟ ވަރަށް ދެން މަޖުބޫރުވެގެން ނޫނީ ހުކުރު އެޅޭކަށް ނޯންނާނެ. އެހެންނު؟ އައްދޭ، ހާދަ ސޯޅިހޭ. އެހެންތަ؟ ދެން ވެސް އަހަރެން މަތިން ހަނދާން ވިއްޔާ ފޯނު ކޮށްލަން ވާނެ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ބާއި. ބާއި. ހަމަޖެހޭ މީހެއް ނޫޅޭ ދޯ އެކަކުވެސް. ކޮން އިރެއް ކަލޭ ހޯދަން އުޅޭތަ ޒާހިދު؟ ހޯދަން އުޅޭނަމަ ފެންނާނެ. މިރޭވެސް އަދި މިއަދުވެސް ހެނދުނުވެސް މިތާ މީނީ. ވަރަށް ކަންތައް ބޮޑުވެގެންނޭ ކަލޭ ގާތު މި އައީ. އެއީ؟ އެއީ އާފިޔާވެސް ސަމީރާވެސް މަދެކެ ރުޅިއަތުވެއްޖެއްނު. އަނެއްކާ އެއީ ކިހިނެއް؟ އާފިޔާ ބުނަނީ ކަލޭ މާހިލް ދެކެ ނާތުވެއްޖިއްޔާ ސަމީރާއަށް މިކަން ފަޅާއަރުވާލާނެ ކަމަށް. ކިހިނެއް ދާނީ ގެއަށް؟ ކަލޭ އެނގޭތަ އެގެ؟ މަށަކަށް ނޭނގެ އެގެ. އެނގޭނަމަތާ ދެވޭނީވެސް. އޭ، ތިއެއް ނޫނޭ. ޚަދީޖާ ދެންމެއަކު ކަލޭ ހޯދަން ފޯނުކޮށްފި. މަ ހޯދަން؟ ޚަދީޖާ ފޯނު ކުރީ؟ އާއެކޭ. ތި ހުންނަނީ ހަމަ ހުޅަނގުން އިރުއެރުން ކަހަލަ ކަންތައްތަކެއްނު. ހަމަ ރަނގަޅަށްތަ؟ ތިވާނީ ކަލެޔާ ގުޅާލި ކަމަށް. ދެން މަށަކަށް ނޭނގެ ތިއެއް. ފޯނުކޮށްފަ އެހީ އީސަ ކޮބާހޭ؟ އާ، އެހެންވިއްޔާ ވާނެ ގުޅާލި. ނިޒާމްތަ؟ އިންއިރު ހިތްހުއްޓޭ ހިސާބުގަ އޭނަގެ ކަންތައްތައް ހުރިނަމަވެސް، މިހާރު އޭނަ ވަރިހަމަވާނެ އަހަންނަށް ކޮންމެ ގޮތެއް ވިޔަސް. އޭނަ އަހަންނާ ގުޅިކަމަށް ވަނީވިއްޔާ، ތީ އޭނަގެ ޚިޔާލަށް އައި ވަރަށް ބޮޑު ބަދަލެއް. އޭ، ނުދާނަންތަ ދަރިފުޅަށް ގޮވާލާކަށް ދެން؟ ހިނގާ ދަމާ ދޯ. ނޫނޭ، ހަމަ ދާންވީ. އޭނަވެސް މާހިލް ނުދައްކާ އުޅޭހެން ހީވާތީ އަޅާނުލާ މަވެސް މި ހުންނަނީ. ފޯނެއްވެސް ނުނެގި. ކަންތައް މާބޮޑަށް ގޯސްވެއްޖެނު. ކަލޭމެން އިންޑިއާގަ ތިބި ދުވަސްކޮޅު އާފިޔާ ތިގެޔަށް ގޮސް އުޅުނު. ދެން ކީއްތަވީ؟ ކޮންތާކަށް ބާ އަނެއްކާ މި ޑައިލް ކުރެވެނީ؟ ފޯނެއް ނުނަގޭ. ކޮންމެސް މީހަކު ކޮންމެސް އެއްޗެއް ކީކަންނޭނގެ ދޯ؟ މަށަކަށް ނޭނގެ ދެން ވީ ގޮތެއް. ސަމީރާ ހަމަ ޔަގީންވެސް އެކަން ގަބޫލު ކޮށްފި އިނގޭ. ޒާހިދުގެ ދަރިއެއް އާފިޔާގެ ހުންނަކަމަށް. އަހަންނާ ޒާހިދު މަންމަވެސް މިކަން އެނގިތިބެ ސިއްރުކުރިއްޔޯ. އެހެން ކިޔާފަ ތިމަންނެ ރަނގަޅީ ދެން އީސަވެސް މިގެޔަށް ނައިއްޔާވެސް ބުނެފި މަށާ ދިމާލަށް. ސުބްޙާނަﷲ. ސަހާލް. މި ދޭތެރެ ރަނގަޅުވި ތަންކޮޅުވެސް ދިޔައީތަ ތި؟ ދިޔައީ. މިރޭ އަދި ގަސްތުކޮށްގެން މިހިރީ ކަލޭމެން ދެމަފިރިންނާ ސަމީރާ ގޮވައިގެން ފަންނާނުންގެ ޝޯ ބަލަން ދާންކަމަށް. ޒާހިދުގެ މަންމައަށްވެސް މިކަން ހިނގައިގެން އުޅޭ ގޮތެއް މަށަށް ހީވަނީ އެނގޭނެހެންނެއް. ހެލޯ. ބައްޕާ؟ ރަނގަޅު. ބައްޕާ، ކޮބާ ޚަދީޖާ؟ ފާޚާނާގައި ޚަދީޖާ ވީ. ފާޚާނާގައި؟ ކީއްކުރަންބާ އަހަރެން ހޯދަން ޚަދީޖާ އުޅުނީ؟ ނުދެނެހުރިން. މީގެ ކުއްޔަށް ހިފަން ވާހަކަ ދައްކަން ބަޔަކު އައިމަ އަހަރެން އީސަ އުޅޭތޯ ބަލާއިރު އިން ފޯނެއްގަ. މަށަށް ހީވަނީ އެއީ ޒާހިދުގެ ފޯނެއްހެން. ދެން މިހާރު ކިހިނެއް ހެދީ؟ އީސައާ މަޝްވަރާ ކޮށްލާފަ ނިންމަން ގަސްތު ކުރަނީ. އަންނާނަމެއްނު ދޯ؟ އާ، ދެން އެންމެ ރަނގަޅު. ޚަދީޖާ ދިމާވެއްޖެ ބުނޭ އަހަރެން ޒާހިދު ފިހާރާގައި އެބައިނޭ. ދެން ބާއްވަނީ. އޭ ޒާހިދު، އާފިޔާ ހަމަ މުހައްމާގެ އަބްދުﷲ ކަންތައް ހިންގަނިއްޔޭ. ތި ދެން މައްސަލައެއް ނޫނެއްނު. އުހު، އެހެން ކަމުދާނެތަ؟ އެހެން ކަމަކު ނުދާނެ. އާފިޔާ މުހައްމާގެ އަބްދުﷲއާ ގުޅޭތަން ބަލަން ހުންނާކަށް އަހަރެން އެއްގޮތަކަށް ވެސް ހިތްހަމަޖައްސާލައިގެން މަށަކަށް ނުހުރެވޭނެ. ބަލަ، މުހައްމާގެ އަބްދުﷲ ވީ ދަތުރުކުރަން ގޮހެއްނު. ރަނގަޅޭ، ރަނގަޅޭ. މިއޮތީ އަހަރެންގެ އަތަށް އޭނަ ސިޓީއެއް ޕޯސްޓް ކުރަން ވެސް ދީފަ. އެހެންވިއްޔާ ކަލެއެއްނު ތިޔަކަން ތި ހިންގާދެނީ. ބުނަންތަ؟ އާފިޔާ ބުނީމަ ބުނާ ގޮތުން ދެކޮޅު ހަދަން ވެސް ހަމަ ނުކެރެނީ. އެހެންވިއްޔާ ދެން ތިވާހަކަ ނުދައްކާ. މަށަށް ފެންނަ ޚިޔާލެއް މުހައްމާގެ އަބްދުﷲއާ ބެހޭ ގޮތުން ދީފާނަން. ދީބަ. އަހަންނަށް މުހައްމާގެ އަބްދުﷲ ފާހަގަކުރެވެނީ ވަރަށް ބޮޑު ތެދުވެރިއެއްގެ ގޮތުގަ. މަށަށް ފެންނަނީ އޭނަވެސް އަހަރެމެންނާ ބައިވެރިކުރުވައިގެން ކުރިޔަށްދާން. އެހެންނު؟ ކުޑަކޮށް އަނގަގަދަ ގޮތެއް ހުއްޓަސް ފިހާރަ ވަރަށް ރަނގަޅަށް ބަލަހައްޓާދީފާނެ. އަދި ފައިސާކޮޅާ ހިސާބުވެސް ރަނގަޅަށް ދައްކާފަވޭ އޭނަ މި ދުވަސްތަކު ތެރޭގަ. އާ، ދުނިޔޭގެ ލެއްވި ހުރިހާ އެންމެން ގޮވައިގެން މަށަކަށް މަސައްކަތެއް ނުކުރެވޭނެ. ކަލެއަށް ތި މަސް ވިއްކައިގެން ކުރިން ފައިދާވީވެސް ސަމީރާގެ ހީވާގިކަމުންނޭ. އެހެންވީއިރު ދެން އަނެއްކާ އިތުރު މީހަކު މިތަނަށް ވައްދަންވީ ކީއްކުރަން؟ އެއްގޮތަކަށް ވެސް ބޭނުން ކަމެއް ނޫން ތީކީ. އަހަރެން ބުނީމެއްނު މިހާރު ދެން އީސައާ މަށާ ދެމެދު ޚިޔާލު ވަރަށް ބޮޑަށް ތަފާތުވާން ފަށައިފިއޭ. އެހެން ނޫނަސް ބުނަން. ދެން އަލުން ވަޅޯމަސް ވިއްކާކަށް މަސައްކަތެއް ކުރާ ގަސްތެއް ނުކުރަން. މި ފިހާރަ ރަނގަޅު ކުރޭތޯ ބަލަން. އޭނަކަށް ނެތޭ. އަދި ރަނގަޅަށް ވިސްނާލާނެ. ދެން ހިނގާ ދަމާ. ހިނގާ ދަމާ ދޯ.